ఇప్పిండి అరవాడు మొన్న ఇప్పలే మరి లూజే ఉన్నాయి మరి అది ఏమన్నాడు అంటే ఇప్పలే రెండింటికి చేస్తారే దాన్ని వేయండి అన్నట్టు ఈ ప్లేస్ వేయండి అన్నట్టు గెలుతుందా స్టార్టర్ కా ఇగో ఈ బేస్కి రావాలి ఈ రెండింటికి వస్తాం వస్తుంది స్టార్టర్ లాక్ అయిందా మరి ఇది ఓకే ఇది ఓకే ఇది ఇంకా వస్తుంది ఎట్లా పడి అంటే 2 వేనేనట ఒక వైర్ మీద మోటార్ నడుతుందా ఇప్పుడు అక్కడికి వస్తుందా కరెంటు వస్తలేదా ఇప్పుడు వచ్చిందా వచ్చింది వచ్చింది ఇప్పుడు వస్తలేదు వస్తలేదు ఇప్పుడు వస్తలేదు రావడండి ఇప్పుడు మోటార్ నుంచి ఉల్టా కరెంట్ వస్తుందన్నట రావాలి రాకపోతే పోయినట్టు వస్తా బరాబరే మోటార్ నుంచి వస్తుందంటే మోటార్ ఫాల్ట్ అన్నట్టు స్టార్టర్ కన్ఫర్మ్ చేయ మరి స్టార్టర్ కూడా ఫెయిల్ రా 2 వేనాయా ఇంకా నీకు ఎట్లా అంటే చూపెడతా ఏదైతే మేము ఎంబీబీఎస్ ఏం చేస్తే ఆర్ఎంపీ ఏం చేస్తారు ఎదికేనా దీనికి కూడా ఫీజులు వీకి ఫ్రీ చేస్తాడు ఓకేనా దీనికి దానికి ఇప్పుడు ఒకదానికి వెళ్తుంది సార్ ఇంకే 2 వైర్లు వస్తలేవా ఇంకో మాట నీ సర్వీస్ ఏమైనా కట్ అయిందా జెంట్ ఉన్నది ఇప్పుడు సర్వీస్ వైర్ కట్ అయితే ఈ ఫీజులకు రావద్దు కానీ మరి అరే మొన్న పొర్ర సౌండ్ వచ్చింది మరి అదే కావచ్చు మరి మోటార్ వైర్ గిట్లా అదే ఫాల్ట్ అయింది ఎట్లయిందా మోటార్ వైర్ ఫాల్ట్ అయింది ఎట్లా మనకి ఎట్లా ఏర్పాటు మన మోటార్ ఎగితేనండి ఇక వైర్ గుంత అంటే గుంజినాక వైర్ చెక్ చేయి మా మోటార్ మొత్తం బయట తీసి కొత్త వైర్ పెట్టి చూసాడు అయ్యా వైర్ చెక్ చేయి ఏంటి వైర్ కాలిపోయింది కనబడుతుంది ఇట్లా బస్ట్ అయితే కనబడుతుంది దీనిలో బస్ట్ అయిందా మోటార్ ఎక్కినాక నేను ఒకసారి వెళ్తుంది మొన్న గట్టనే రుక్మచారి తీసుకుపోయినాక మోటార్ మంచిగా ఉందా మోటార్ మంచిగా ఉంది ఇక్కడనే చెక్ పర్ర సౌండ్ వచ్చింది మరి పర్ర సౌండ్ వచ్చింది మరి అది వైర్ ప్రాబ్లం వైర్ సౌండ్ కదా కాలిపోడే కదా సౌండ్ వైర్ కాలిపోడే కదా వైర్ కాలిపోయిన అవుతుంది మోటార్ కాలిపోయిన కొత్త అదే ఇప్పుడు మరి అదేంది ఎవరి దగ్గర రాలే దీనికి రాలేదురా రాలేదు మరి ఇప్పుడు పని చేస్తాను మళ్ళీ స్టార్టర్ పని చేయకనే ఇట్లా అయింది దానికి కరెంట్ ఇవ్వలే అన్నది ఇప్పుడు ఓకే దీనికి కూడా వస్తాను ఈ కనెక్షన్లు మంచి నీట్గా లేవు మంచిగా లేవు నీట్గా లేవు కాదు టైట్ మామూలు కానీ మంచిగా నీట్గా లేవు అంటున్నా రెండింటికి వచ్చినప్పుడు లెక్క చలో మోటార్ కొంచెం ఇప్పుడు స్టార్టర్ ఇప్పుడు ఇది 3వ బాబు వైరు వరకు వచ్చింది ఇప్పుడు అది రాలేదు చెప్పు బాబాయ్ స్టార్టర్ పారిపోయిందా ఇక్కడ రుక్మచారి వాళ్ళ బైక్ అన్నాం అశోక్ నేను రుక్మచారి అని చెప్పరాదు రుక్మచారి నేను అశోక్
ముగిలి అశోక్ ఈ మోటార్ ఖరాబ్ అయిందంటే చెక్ చేస్తాను చెప్పు వస్తుంది ఇప్పుడు 3 వస్తాయి మోటారు ఖరాబ్ అయిందంటే చెక్ చేస్తాను వస్తుంది ఇప్పుడు 3 వస్తాయి మాట్లాడతావా మాట్లాడు మాట్లాడరా 2 నిమిషాలు చాలు ఇగో హలో